हाय हेलो नमस्ते वेलकम बैक टू अवर चैनल आविष्या व्लॉग्स अंदर एला मैं चला बहुना बहुनी मनस्फूर्ति देवनी मी अंदर सपोर्ट वाल मैं बहुटाला सपोर्ट सब्सक्राइब मैं चला बहुत आड़वा कंटे डेली रोटीन पन कदी इंट पन पिल चूस स्कूल की पंपड़ हेड़ावड़े डेली मन को मुग्गी सिंपल वेसे व्ला शुक्रवार चला सिंपल वेसेना लेट डेली मध्य लेटे मुक्की वेड संडे सोनीत बर्थडे विश अंदर आशीस सोनीत की शुक्रवार पूट चपा कदमी कंपलसरी मुग्ग पसुप कुंकुम वेसुकुंटानने सिंपल गाने वेसुकुन्नानु कलर्स एम वेसुकोलेदु मनम ए कलर्स वेसिना एकैना फस्ट मुग्गु पेट्टुकोनि दांट्लो पसुपु कुंकुम वेसुकुंटे अप्पटिके मनकु मुग्गुकु चाला कलर वच्चिद्दि चाला रोज नुंचि कोब्बरि लड्डूलु चेद्दाम अनुकुंटू उन्नानंडि ई रोज कुदिरिंदि कोब्बरि लड्डूलु चेयडं कोब्बरी लड्डूलु पिल्ललकि रोजु कनिपेडिते चाला मंचिदंडि आडपिल्ललकि अयिते इंका चाला मंचिदि इद्दरु पिल्ललिद्दरु बाने इष्टंगा तिंटारु कोब्बरी लड्डूलु अंदुकनेसि ई रोजु चेसानु ई रोजु टोटल गा नाकु पनि अंता लेट अयिपोयिंदि ई रोजु नाकु पनि अय्येसरिकि मध्याह्नं 12 अलाग अयिपोयिंदि पनीू उतूने रोजे फास्ट दीदी देवड़क प्रसाद पायसम चसा पायसमें को तुंदर अद्दी केसरी तुंदर अद्दी इपड़े टाइम ने बटी कदमी देवड़क प्रसाद चूसकने टाइम एक्वीं रे रखा चुस्कुँ ले टाइम तक तुंदर अद अभी पेटा देवड़ प्रसाद का देवड़ दर वीडियो तीयलेदी मर्चिपया तीयू नैन कयोग इधे चूँगी आ प्रयोग जो रोटेल फस्ट टाइम चुनाव जो रोटेल जो पिंको पैन ओनर्स आंटी उ आंटी चपारन को जो पिंडी ट्रई ची वस्तान वेड़वे नील पोसी कलपाल वेड़ नील पेय वाले पिंड बिगर जिगर रोटे इक वट बाव कलपाल जिगर वेला फस्ट टाइम ट्रई चन चूँ ना रोटी एलाच बे दाखिल वाल बंद उन्न आ बंद के इला पातर मे बंद वे बाले कदमी सिमेंट कदा अंदकने प्लेट वेसी नैन अला नल्तना जिगर रावाल अंत मुझे फस्ट टाइम अंत फस्ट टाइम का अंत मुद्दे टू थ्री टाइम्स फाइव सिक्स इयर्स बैक चसा तरवा टाइम कुदरकोनी चाहमनी ट्रई चन चाल रोजल कदा वस्तो रादा अट्ठे फस्ट आंटी उंडी इला कर्र की कवर चुट्टुकोनि चेसुको चाला बागा पलचगा वस्तायी ईजीगा वस्तुंदी अन्नारु सरे नेनु ट्रई चेसानु कोंचेम बाने वच्चिंदंडी इंका तर्वात चूडंडी अदि अष्टवंकर्लु पोता उंदि अदि अंटुकोनि वच्चेस्तुंदी ना वल्ल अवलेदु अलागा चेयडं एंदुकुले चेत्तो तट्टि चूद्दाम अनेसि ट्रई चेसानु अन्नमाट चेत्तो तट्टि चूस्ते पर्वालेदु बाने वच्चिंदि अदि फस्ट रोट इदि रेंडो रोट अंडी अब
అప్పుడు నాకు కొత్తగా నా పెళ్ళైన కొత్తలో ఎవరో ఉండి నీకు జొన్న రొట్టెలు రావులే ఎక్కడ వస్తాయి మాకే రావు ఇన్ని సంవత్సరాల మీద నుంచి అన్నారు. అప్పుడు నేను సరే వాళ్ళు అన్నారు కదా అనేసి ఎందుకు రావా అని ట్రై చేశాను. అప్పుడు అప్పుడు దానికి వాళ్ళు అన్న మాట కోసం నేను ట్రై చేశాను. అప్పుడు నేర్చుకున్నానండి ఎందుకు రావండి. ఎవరైనా ఏదైనా చేయాలి అనుకుంటే మనసు పెట్టి చేస్తే ఏదైనా మనం చేయగలం. రాదనేది ఎవ్వరికీ ఉండదు. అది నేర్చుకోవాలన్న లోపల సంకల్పం ఉంటే గ్యారంటీగా చేయగలం మనం. చూడండి ఎలా పొంగుతుందో. అంటే అంత సన్నగా రాలేదు, కొంచెం లావచ్చింది. అంటే ప్రాక్టీస్ చేస్తూ రోజు తడుతూ ఉంటే వస్తుంది. చూడండి అంత చిరిగినట్టు ఎలా వచ్చిందో రెండో రొట్టె. ఇది మూడో రొట్టె అన్నమాట. మొత్తం ఆరు రొట్టెలు చేసుకున్నామండి, బాబుకి నాకు పాపకి. మూడో రొట్టెకి వచ్చేసరికి కొంచెం బాగానే వచ్చిందండి, కొంచెం పెద్దగా వచ్చింది, ప్లస్ పలచగా కూడా వచ్చింది, కొంచెం అంత చిరగలేదు. ఇలా వేసిన తర్వాత దీన్ని ఆయిల్ యూజ్ చేయరండి, తడి అదే తడి క్లాత్ అలా అద్దుతారనమాట. ఆ తడి అంతా ఆరిపోయిన తర్వాత దాన్ని తిప్పేయాలి. చూడండి ఆ తడి కొంచెం ఆరిపోయి డ్రై అయిపోయింది. చూడండి ఇప్పుడు తిప్పేయాలన్నమాట. పర్వాలేదు, మూడో రొట్టె బాగానే వచ్చింది, మిగిలినవి బాగానే వచ్చాయండి. నాకు ఫస్ట్ నుంచి ఎవరైనా ఇది నీకు రాదు అన్నారంటే మాత్రం నేను కంపల్సరీ అది నేర్చుకుంటానండి. ఈరోజు నేను వేసిన వర్క్, వర్క్ దగ్గర కూర్చున్నప్పుడు ఏంటంటే అండి కొంచెము ఏమంటారు సైలెంట్గా ఉంటే కొంచెం నిద్ర వచ్చినట్టు ఉండిద్ది అనేసి నేను ఫోన్ ఆన్లో పెట్టేసి ఏదో జబర్దస్త్ అలాగా కామెడీ వింటూ ఉంటాను అనమాట. సాంగ్స్ కానీ జబర్దస్త్ కానీ ఇలాగ చూస్తూ వర్క్ వేసుకుంటుంటాను. ఇది హ్యాండ్ అన్నమాట, చాలా బాగుంటుందండి ఈ వర్క్. మీకు ఎవరికైనా కావాలన్నా నేను మీరు ఏ కలరు కాంబినేషన్ అది చెప్తే నేను వేసి కూడా పంపిస్తాను అండి, కొరియర్ కూడా చేస్తాను. ఇప్పుడు మిషన్ వర్క్ ఏంటంటే మనం ఎలాగా యూస్ చేసినా అవి ఏం కాదు. అదే మగ్గం వర్క్ అనుకోండి, ఏదైనా ఒక్కటి ఊడిపోయిందంటే కొంచెం అన్నీ ఊడిపోయినట్టు ఉంటాయి. అది కాక క్యారీ చేయడం కూడా కొంచెం కష్టంగా ఉంటుంది. మిషన్ వర్క్ ఏంటంటే మన నార్మల్ బ్లౌజ్ ఎలా వేసుకున్నట్టు ఉంటుందో అలాగే ఉంటుంది, కానీ కంఫర్ట్గా ఉంటుంది, ప్లస్ వర్క్ ఉంటుంది, లుక్ కూడా ఉంటుంది, చాలా బాగుంటుంది అనమాట. మనకై మనమే వాష్ చేసుకోవచ్చు, ఇబ్బంది లేదు. మగ్గం వర్క్ బ్లౌజెస్ చాలా జాగ్రత్తగా చూసుకోవాలి, వాటిని కొంచెం కాస్ట్ ఎక్కువ పడుతుంది. అదే మిషన్ వర్క్ అనుకోండి, మనకి తక్కువ వర్క్లో తక్కువ రేట్లో వర్క్ కూడా వచ్చేస్తుంది, మనకి ఎక్కువసేపు వేసుకున్నా కంఫర్ట్గానే ఉంటుంది అనమాట. నేను అందుకని ఎక్కువ నాకు మిషన్ వర్క్ అంటేనే ఇష్టం అండి. ఇందాక నేను వేసాను చూడండి వర్క్, అది చూపిస్తాను చూడండి ఎలా ఉందో మీరు చెప్పేసేయండి. ఇదన్నమాట శారీ, బ్లూ కలర్ బ్లౌజ్ అండ్ గోల్డ్ కలర్ మ్యాంగోస్ వచ్చాయి. నేను మ్యాంగోస్ వేస్తానంటే లేదని వాళ్ళు అదే కావాలన్నారు, ఆ డిజైనే సెలెక్ట్ చేసుకున్నారు. అందుకని మనం కస్టమర్స్ ఏది చెప్తే మనం అది వేసేది బెటర్ ఉంటుంది. మనం ఫస్ట్ శారీని చూసి చెప్తామండి ఎలాగా ఏంటి అని, వాళ్ళ ఇష్టం అది. వాళ్ళు అది ఓకే అంటే ఓకే, లేదంటే నార్మల్గా వాళ్ళ ఇష్టం వచ్చినట్టు మనం వేయాలన్నమాట. బ్లౌజ్కి వచ్చేసి రౌండ్ నెక్ అనమాట, రౌండ్ నెక్లో. ఇప్పుడు చూడండి నేను ఎలాగా వర్క్ వేస్తాను అంటే, మనకి ఎప్పుడైనా వర్క్ వేసేది షోల్డర్ జారిపోకుండా ఉండాలి అంటే పైన వచ్చేసి తక్కువ ఉండాలండి, కింద వచ్చేసి వెడల్పు ఎక్కువ రావాలి. అలాంటప్పుడు ఏంటంటే మనకి రౌండ్ షేప్ వస్తుంది, షోల్డర్ కూడా జారిపోదు. అలాగా వర్క్ వేయాలన్నమాట. మనకి కొందరు ఎలాగేస్తారంటే కింద తక్కువ పెట్టేసి పైకి వచ్చేసరికి వెడల్పు పోతుంది, అలా వెడల్పు వచ్చినప్పుడు ఏంటంటే షోల్డర్ జారిపోతుంది. అలా వేయకూడదండి వర్క్ ఎప్పుడు. మనకి ఎప్పుడైనా షోల్డర్ అనేది తక్కువ ఉండాలి, అప్పుడు అలా ఉంటే షోల్డర్ జారదన్నమాట. ఇది వచ్చేసి హ్యాండ్స్ చాలా బాగా వచ్చిందండి, కాంబినేషన్ కూడా చాలా బాగా ఉంది, నాకు చాలా బాగా నచ్చింది కూడా. ఇక్కడ బార్డరు వాళ్ళది 10.5 అండి టోటల్ హ్యాండ్ లెంత్. బార్డర్ బాగుంది కదా, బార్డర్ మీద వేస్తే ఏంటంటే వర్క్ కనిపించదు. ఓకే బార్డర్ లీవ్ చేసి పైన వేసాను అనమాట, బార్డరు ఉంటుంది ప్లస్ పైన మన వర్క్ కూడా ఉంటుంది అనమాట, అలా వస్తుంది హ్యాండ్కి. చూడండి ఎంత బాగుందో.
నేనేంటంటండి వర్క్ స్టార్ట్ చేస్తే కంపల్సరీ మిషన్ దగ్గరే ఉంటానండి పక్కకి వెళ్ళను నేను వర్క్ స్టార్ట్ చేశానంటే మిషన్ దగ్గరే ఉంటాను అలా పెట్టి పక్కకి వెళ్ళడం అలాగ ఉండదు నాకు ఫస్ట్ నుంచి కూడా నాకు ఫస్ట్ ఫినిషింగ్ రావాలనుకుంటాను ఇది వచ్చేసి ఫ్రంట్ పార్ట్ అన్నమాట ఇక్కడ ఎక్కువ శాతం సాదా కటింగ్ చేయించుకుంటారు క్రాస్ కటింగ్ ఉండదు ఇది నెక్ వర్క్ మీకు నచ్చిందని అనుకుంటున్నానండి ఈ రోజు వ్లాగ్ కూడా నచ్చింది అనుకుంటున్నాను మీకు ఎటువంటి వ్లాగ్స్ చేయమంటారు లేకపోతే ఎటువంటి వీడియోస్ కావాలో మాకు చెప్తే మేము అటువంటి వీడియోస్ చేస్తామండి మా ఛానల్ కొత్తగా చూస్తున్న వాళ్ళకి మాత్రం సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దండి నచ్చితే లైక్ చేయండి సపోర్ట్ చేయండి మరొక మంచి వీడియోతో మీ ముందుకు వస్తాను థ్యాంక్ యూ ఫర్ వాచింగ్